오늘 오후 2시 반쯤 동해고속도로 부산 방향 경주 문무대왕 1터널 안에서 주행 중이던 전기자동차에서 불이 났습니다. 소방당국은 약 30분 만에 불을 껐지만 이 사고로 운전자와 동승자가 각각 중상과 경상을 입어 병원으로 이송됐습니다. 사고로 터널 안에 연기가 차면서 차량 통행이 제한됐으며 경주시는 오후 3시 45분쯤 차량 화재 및 교통사고 발생으로 통행을 통제 중이란 재난 문자를 보냈습니다.